রমজাইন্যা ঘুষ হদিন দেদে অ, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়েরে অইলেও, মাইয়াফোয়ার বাফ অইয়ে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়ে দে হজ্জ গরি অইলেও রমজাইন্যা ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কিরে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রুজা পালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। এব্বারে ইফতারি হাইবাল্লা টিঁয়া ন তাইলে, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়ই, বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার পার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেত্তে নুয়া বউঅর অরত্তুন, বরত্তুন যেত্তে ইফতারি আইন্নে। এডে ইন সার বেগ্গুনে, অর, অরি, ভাই, বইন বেগ্গুনে সার। চাইয়েরে হতন ইফতারি উজু চায়, হতন বউ উজু চায়, হম অইলেও। এনন গরি চায়। ইন জিনিস নে? ইন কি? এন হইয়েরে, ইন কি কি মালা মারে। বিয়ে এসে রাতিয়া হইয়ে। বিয়ের তুর ইফতারি ফাটাইয়ে। চোগত ন বাজে। আঁরা ফরিবার বড় ন নে, এই হিসাবে ন দে। হনো বিয়াইয়ো হান লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরুর গুস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হদ্দে, "কিরে ও তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গা চা ন হইয়ে গরুর গুস্ত দি ফরোটা কেনে হর?" ন হইছে, ওডা ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি চা ন ফরিবো, আঁর গুষ্টি বেড়াদার বাড়ি ন, ইফতারি দিলাম গো, দিয়া ন ফরিবো। দিয়ান গরি ইফতারি দিবো। 10 কেজি সোনা বুঝি, সোনা বুঝি। তো তুই হাবি হদিন ওডা? বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে, বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেত্তে সামাল দি ন ফারে ফান অই যাগই, আয়ত্তর বাইরে অই যাগই। কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেত্তে পরিস্থিতির শিকার অই গিয়ে, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা হইয়েরে যাই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গা হঅর লইলে উগ্গা ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তর লাই আঁর লাই লই। কিন্তু আতিক্কা যেত্তে ভুল বুঝাবুঝি অইয়ে, এন ভাবে ফাইট অই গিয়ে দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজও দি ন ফারে। কিরে ওডা তারা এই রাসেল তো শফিক্কা তারা দুনোজন এনকেন বন্ধু আছিল, ইয়ে খেয়াল রাখে ন মাতস, ন হোস, ওডা মানুষ ঠিক ন। এক্কা গরি ভুল বুঝাবুঝি, মহব্বত শেষ। কিন্তু সব, ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیادار رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, ও দুনিয়ার জগতর মানুষ, ফুয়ায় যদি বাফর হতা একবার, দুইবার, তিনবার ন মানে, চতুর্থবারর মইধ্যে হতা ন মানে দে ইয়ানল্লাই সুয়ার মারি ঘরত্তুন বাইর গরি দে। বিয়াইয়ে বিয়াইল্লা যদি এরে এক্কা গরি ভুল বুঝাবুঝি অইলে টেলিফোন বন্ধ গরি দে, বন্ধুয়ে বন্ধুল্লা ভুল বুঝাবুঝি অইলে Messenger, WhatsApp block গরি নম্বর উদ্দো ডিলিট গরি দে। দলীয় প্রধানে কর্মীরে মহব্বত গরে, বিফদত ফইল্লে বেগ্গুনরে ফেলাই নিজে দে যাগই। ইন বেগ্গিন অইলদে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হদ্দে, অ বন্দা, আঁই যিয়ান তোঁয়ারে মহব্বত গরি ইয়ান চাইয়্যা, ولكن خداوند بالا و پست، بعصیاں در رزق بر کس نبست। সারা রাইত্যা নাফরমানি গরি আইস্যস যে, আঁই আল্লার নাফরমানি গরি আইয়েরে তুই ঘুম যাইতে গেইয়স যে, হানর ফেরেস্তা, নাকর ফেরেস্তার ডিউটি আমি আল্লায় বন্ধ ন গরি। সকাল বেলা 9টা বাজে উডি দোয়ানত যাই, রুটি হদ্দে ছিঁড়িয়েরে, তুরা ইয়ান গলাত আটকাইয়েরে চাইলে মারি ফেলাইত ফাইত্তাম। এদিক্কিন নাফরমানি গরনর ফরেও বাফর হতা তিন্নান ন ধরস যে, গেইট্টাত ধরি নেলাই দিয়ে। আঁর 3 লক্ষ নয়, ফুরা জিন্দেগি নাফরমানি গরদ্দে। আজ ফইয্যন্ত হনকিয়ারে নাফরমানির হারনে আমি আল্লায় রিজিকর দরজা বন্ধ ন গরি। তো আল্লার মহব্বতর সামনে দুনিয়ার হনো মহব্বতর তুলনা অইবো না। এতল্লা আল্লার মহব্বত ইয়ান ফাইবার লাই প্রত্যেকটা সেক্টরর মইধ্যে নবীর আদর্শ বাস্তবায়ন গরা। হন সেক্টরত? প্রত্যেকটা সেক্টরত। ও হতা হইলাম দে, উগ্গুয়া মানুষ ভালা ব্যবসায়ী, ভালা স্বামী নয়, ভালা স্বামী, ভালা বাপ নয়, ভালা বাপ, ভালা প্রতিবেশী নয়। হনো না হনো না হয়তো কি আছে? অপূরণ আছে। কিন্তু আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে ফাটাইয়ে দে, ইবা যদি ব্যবসা গরিয়ে দে, ইয়াত্তু উত্তম ব্যবসায়ী আর ন আছিল। রাষ্ট্র পরিচালনা গরিয়ে, ইয়াত্তু ভালা রাষ্ট্র পরিচালক আর ন আছিল। ইবা স্বামী, ইয়াত্তুন বড় স্বামী, ভালা স্বামী আর ন আছিল। আল্লার পয়গম্বর নিজে হদ্দে, خيركم خيركم لأهله وأنا خير أهلي। পৃথিবীত সবচেয়ে ভালা মানুষ ইবা তোঁয়ারার ভিতর যারা তোঁয়ারার পরিবারল্লা ভালা, আঁই নবী আঁর পরিবারল্লা সর্বশ্রেষ্ঠ। প্রত্যেকটা সেক্টরত আল্লার পয়গম্বর অইলদে আদর্শ, আল্লার পয়গম্বর অইলদে মডেল। এই পয়গম্বরর আদর্শ ইন যদি আঁরা ধারণ গরি, হইজ্জা ফসাদ ন গরি, ইন লই বাড়াবাড়ি যদি মানে দে জিনিস, ইয়াত আঁরা আছি দে শুধু ইন লই বাড়াবাড়ি। হদ্দে ইবা ওয়াবি ফানলার, ইবা সুন্নি ফানলার, ইবা হরা ফানলার, ইবা নরম ফানলার, ইবা তিতা ফানলার, ইবা মিডা ফানলার। তোত্তু দিন কিত্তু লাভ দে, হাম গরা ফরে দে। ও ভাই, যারা রসুলর আশেক আছো, ফুরা জিন্দেগি ভর খবর নাই। আতিক্কা হনো উগ্গুয়া নির্দিষ্ট মাসর 12 তারিখে শের গুঁডা বাঁশখালী তলফরাই ফেলাইলে, গুরা মিক্কা উগ্গুয়া ডিম ফারিয়েরে তামাম দুনিয়া তলফরাইলে, ইবা মুহাব্বতর বহিঃপ্রকাশ নয়। মুহাব্বতর বহিঃপ্রকাশ অইয়্যে দে জীবনর প্রত্যেকটা সেক্টরত সকাল অইতে বিকাল পর্যন্ত চলাফিরা, রফতার, গুফতার, কিরদার, চাল চলন, আচার ব্যবহার, ব্যবসা বাণিজ্য, স্বামী স্ত্রী, ছেলে সন্তান, পিতা মাতা, সমস্ত ডিপার্টমেন্টত যদি আল্লার পয়গম্বরর আদর্শরে বাস্তবায়ন গরিত ফারিয়ে দে অয়, স্লোগান উগ্গুয়া ন দিলেও অনে অইলান দে এক নম্বরর আশেকে রসুল। ইয়ান বুঝাইতাম চাইদ্দে, গেইল দিতে নয় ভাই। قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লার মহব্বত, অ বন্দা, আল্লারে এক্কা গরি মহব্বত গর। এদ্দুর। যদি আল্লার মহব্বত অর্জন অইয়্যে দে অয়, দেইবান অনে তামাম পৃথিবীত যত সৃষ্টি বস্তু আছে, বেগ্গিন অনর গোলামি গরিবো। আর আল্লায় ويغفر لكم ذنوبكم, তোঁয়ার জীবনর গুনাহ মাফ গরি দিবো। والله غفور رحيم, আল্লাহ হদ্দে আঁই বেশাবেশি মাইনষরে মাফ গরি। আয়াত ইবার মইধ্যে আল্লায় আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দেদ্দে, হে নবী, আপনি বলে দিন, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা অর্জন গইত্যো চঅ, فاتبعوني, আমি নবীর অনুসরণ অনুকরণ গরো। يحببكم الله, যদি নবীর আনুগত্য, নবীর অনুসরণ গরা যায়, স্বয়ং আল্লাহ নিজেই তোঁয়ারারে মুহাব্বত গরিবো। মানুষ যিবা যত বড়, ইবার মুহাব্বতর ধরন, মুহাব্বতর ফলাফলও তত বড়। হনো উগ্গা মাইনষে মেম্বররে মুহাব্বত গরে, ইতে বেশিত্তু বেশি এক্কান কার্ড ফাইবো। কিয়র কার্ড? 10 কেজি অলা উগ্গা এক্কান চইলর কার্ড ফাইবো। আর উগ্গা হনো মাইনষরে চেয়ারম্যানে মুহাব্বত গইল্লে, ইতে বেশিত্তু বেশি এক বস্তা চইল ফাইবো। এমপিরে গইল্লে রোডর হাজর জিম্মাদারি ফাইবো, 10 লাখ টিঁয়া, 7 লাখ টিঁয়া হাজ গরি 3 লাখ টিঁয়া মারি দিবো। চুরি। তইলে যিবা মুহাব্বত গরইন্যা যিবা যত বড়, ইবার মুহাব্বত ইয়ানর ফলাফলও তত বড়। হনো বন্দারে যদি আল্লায় মুহাব্বত গরে, তা ইয়ানর ফলাফল কি ব্যাপার অনে বুঝিছন? আল্লায় না এক্কা গরি হইয়ে, ويغفر لكم ذنوبكم। আল্লায় মুহাব্বত গইল্লে, ও বন্দা, তোঁয়ার ভুল ভ্রান্তি, গুনাহ খাতা যা আছে, ইন বেগ্গিন আল্লায় মাফ গরি দিবো। পৃথিবীত সমস্ত মানুষ, যত মানুষ আছে, যত ইমানদার আছে, ইতারা সব কিছু বেগ্গিন দুনিয়ার ঠিকঠাক থাহক ন থাহক, দিলত এক্কান ডর থাই যাগই যে আঁর গুনাহ ইন আল্লায় মাফ গরের নি? অনে ন হন? দিলত ডর ইয়ান আছে। প্রকাশ গরক ন গরক। নির্জনে যেত্তে মানুষ বইয়ে, ঘুম যাইবল্লা যার, ঘুম ন আইয়ের। আত ইয়ান নিচে দি, মাথার নিচে দি, চোখ হাডিয়েরে চিন্তা গরে। হায়রে, দুনিয়াত কি ন গইল্লাম? তিন টার্ম মেম্বরি, দুই টার্ম চেয়ারম্যানগিরি, ইয়া আবার সামনে এমপিত থিয়াইতো চাইর, ব্যানার ট্যানার টাকির, শুভেচ্ছা টুভেচ্ছা জানাইর। এদিক্কিন বেগ্গিন গরিয়েরে মরি গেলই, জীবনত যদিক্কিন পাপ গইল্লাম, গুনাহ গইল্লাম, ইন আল্লায় মাফ গরিবো নি? এই ডরগান আছে না নাই? ডর ইয়ান থাইলে ইবা ইমানদার, ডর ইয়ান ন থাইলে বুঝা ফরিবো ইমানত ঘাটতি আছে। এতাল্লা আল্লায় যদি হনো বন্দারে মহব্বত গরে, ইবাত্তুন দুনিয়াত আর কিয়ার মহব্বতর প্রয়োজন নাই। কিয়া? আল্লায় বন্দা যিবারে মহব্বত গরিবো, আল্লার সৃষ্টি জগতত বেগ্গুনে ইবারে মহব্বত গরিবো। টিঁয়ো দিয়া ফইত্তো ন, ফইসাও হরচ গরা ফইত্তো ন, কিচ্ছু গরা ফইত্তো ন। ওই আল্লার মহব্বত্তান ফাইলে তামাম পৃথিবীয়ে বন্দা ইবারে মহব্বত গরিবো। শুধু দুনিয়াত গরিবো দে নয়, আসমানর বাসিন্দা ফেরেশতা অলে গরিবো, এডে গরিবো দে নয়, ময়দানে মাহশরত আল্লায় মহব্বত গরিয়ে দে বন্দা ইবারে স্পেশাল ফেরেশতা ফাটাই সংবর্ধনা দি লাল গালিচা বিছাইয়েরে জন্নতত লই যাইবো। যারারে আল্লায় মহব্বত ন গরে, ইতারারে কিয়ামতর মাঠত টানি টানি, আঁরার দেশত হয় দে ছেঁচুরাই ছেঁচুরাই, ছেঁচাই ছেঁচাইয়েরে হডে লই যাইবো দে? জাহান্নামত লই যাইবো দে। কোরআন শরীফত আছে। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى ولكن حقت كلمة العذاب على الكافرين. কিয়ামতর ময়দানত যারা বেঈমান কাফের আছে, উনরে ছেঁচুরে ছেঁচুরে ইরে বলে জাহান্নামত লই যাইবো। যেত্তে জাহান্নামর গেইটত যাইবো, দেখিবো দে বলে জাহান্নামর গেইট বন্ধ। ইয়ান এক্কান বেইজ্জতি ইরে। গেইটর মধ্যে তালা। ইয়ত বউতক্ষণ থিয়া গরাই রাখি, তারফরে খুলিবো দে। তো খুলিয়েরে এবার য, এন ন হইবো। মাথার চুল চাই, ঠেং চাই ধরি। জাহান্নামি অলর সাম্মদ্দি চুল বলে লাম্বা থাইবো। এই যুবক অল, গম গরি ফুনো। যারা জাহান্নামি, ইতারে আল্লায় বলে জাহান্নামত ফেলাইবো দে, সাম্মদ্দি সুর যিন আছে ইন এত লম্বা অইবো দে, ইনরে ইন্দি ফিছদি লই যাই, সুরগিরার ঠেঙর মইধ্যে সুরগিরাল্লা বাঁধি ফেলাইবো। কোরআন শরীফত আছে দে। يعرف المجرمون بسيماهم. يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام. فبأي آلاء ربكما تكذبان. এই আয়াতর আন্ডারে তফসিরত লেহেদ্দে, অর্থাৎ জাহান্নামি অলারে কিয়ামতর ময়দানত সাম্মদ্দি সুলিন ইন্দি ফিডদ্দি আনি, ঠেঙর সুরগিরাত বাঁধি, এবার উঁইতর মইধ্যে ফেলাইবো। আরো কি হইবো লই যাইবার সতি? হড়া যাদ্দে। ألم يأتكم رسل منكم, তোঁয়ারার হাঁছে এই জাহান্নামর আজাবর হতা হইন্যা নবী রসুলগণ, উলামায়ে কেরামে তোঁয়ারারে ন হয় নাকি কিছু? আল্লার কোরআন শরীফ ফরি ফরি তোঁয়ারারে অনুবাদ ন গরে নাকি? আজিয়া কিয়ামতর ময়দানত আল্লার আদালতত আইয়েরে দণ্ডায়মান অই ফুরা জিন্দেগির হিসাব দিয়া ফরিবো দে, ইন সম্পর্কে তোঁয়ারারে কিছু ন হয় নাকি? ইতারা হইবো দে হইল, আঁরা ন মানি দে। সন্দেহ লাইগ্গিল দে, হদ্দে মলইয়ে হদ্দে ইন নে। এন গুরা দুনিয়া ধ্বংস অই যাইবো হদ্দে। ইন নে ন হনো হইবো। বউত মাইনষে আছে ফরকাল ন মানে তো। বউত মানুষ নাস্তিক অলে তো ন মানে তো ন মানে। বর্তমান মুসলমান অলর ভিতরে যারা বেশি শিক্ষিত ফ্যামিলির, বেশি আধুনিক ফ্যামিলির, বেশি ডিজিটাল ফ্যামিলির, বেশি স্মার্ট ফ্যামিলির, ইতারা নিজরে বেশি শিক্ষিত দাবি গরে, কিন্তু অনেকর বেলাত দেহা যায় যে অনেক মুসলমান অইয়েরও পরকাল বিশ্বাস ন গরে। আচ্ছা, অনে হন চাই, হনো উগ্গা মানুষ যদি পরকাল বিশ্বাস ন গরে, ইবা ইমানদার থাইবো না? ইবা ইমানদার থাইবো? কিয়া? ইমানদার থাইবল্লাই যে ছওয়ান জিনিস বিশ্বাস স্থাপন গরা ফরে, এই ছওয়ানত্তুন যদি হনো এক্কানর মইধ্যে যদি গোলমাল অই যায়, ইবার ইমান যাইবো। উগ্গা মানুষ ইমানদার অইবল্লাই অন্তত হওয়ান জিনিসর বিশ্বাস থাকা ফরিবো? In daily daily ফরিবা, ওই ইমানর মুফাসসাল ইবা। آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت. এডে সাতকান হইয়্যি। তাই ছওয়ান কা হইয়্যি? আখেরত এবং বাস বাদাল মউত, মৃত্যুর ফরে আবার পুনরায় জীবিত গরিবো। এডে দুইয়ান হইয়্যি তো, দুনিয়ানে মিলি এক্কান হইলে অইবো। আখেরত বিশ্বাস গইল্লে এডে যিয়ান জীবিত অইবো দে ইয়ানর বিশ্বাস আইবো। জাহান্নামি অলরে, কাফের অলরে লই যাইবার সতি হতা ইন হইল। তার বিপরীত জন্নতি অলরে যেত্তে জন্নতত লই যাইবো। কেনগরি লই যাইবো? আল্লার মহব্বতর ফাআঠি উনিয়া। কেনগরি লই যাইবো? وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. কিয়ামতর ময়দানত আল্লায় যারারে মহব্বত গরে, আল্লার মহব্বতর মানুষ জন্নতি অলরে যেত্তে জন্নতত লই যাইবো, ফেরেশতা অলে এন ভাবে লই যাইবো দে, দুনিয়ার মইধ্যে মন্ত্রী আইলে ইবারে যেভাবে রিসিভ গরে, ইয়াত্তুনও বারা কুটি গুণ বেশি সম্মান বৃদ্ধি গরি জন্নতি অলরে আল্লায় জন্নতত লই যাইবো। সুবহানাল্লাহ। ইতারারে তো হইয়্যে দে কি, এডে কিয়ল্লা আইস্যো দে, তারার হাঁছে ইন ন যায় নাকি হইবো। জন্নতি অলরে কি হইবো? وقال لهم خزنتها سلام عليكم طبتم، سلام عليكم طبتم فادخلوها خالدين. ও আল্লার মহব্বতর মানুষ, তোঁয়ারা এন এক্কান জাগাত যাইবা দে, এডে শান্তি এই শান্তি, হনো অশান্তি নাই। আঁরা ফেরেশতা অল বেগ্গুন জন্নতর চতুর্পাশে ঘুরি ঘুরি তোঁয়ারারে সালাম দিয়াত থাইক্যুম। সুবহানাল্লাহ। اللهم اجعلنا منهم، আমিন। اللهم اجعلنا منهم। ও আল্লাহ, সেই জন্নতি অলার ভিতরে আঁরারে কবুল গরো। এতল্লাই আল্লাহর মুহাব্বত অর্জন গরা ফরিবো। যিবারে প্রধানমন্ত্রী মুহাব্বত গরিগিয়ে, ইবার বালুশর নিচে নিজর মাতৃভূমি ফইজ্জন্ত থাই ন ফারস। ফারিগিয়ে না? আল্লাহ খবরদার। ইনর ফিছে বেশি সময় ব্যয় ন গরিয়ো। ইন এমন এক বিষয়, অনে আরেকজনত্তু কিছু টিঁয়া লই ফেলাইয়ন, হারিয়েরে। আতিক্কে বুঝত আইস্যে, অনত্তুন মাফ চা ফরের, একজনত্তুন মাফ চাইলে অই যাইবোই। কিন্তু খবরদার, যারা মেম্বার অইয়ো সামনে অইবল্লাই চর, যারা চেয়ারম্যান অইয়ো সামনে অইবল্লাই চর, যারা এমপি অইলা সামনে অইবল্লাই বুলি দুঁরর, যারা মন্ত্রী অইলা সামনে অইবল্লাই বুলি বেনা তেনা চাবর, সমর্থন চাই, আগামী নির্বাচনে আপনাদের খেদমত করতে চাই। অ ভাই, খেদমত খেদমতর নান গইল্লে অইবো দে, যদি জনগণর রাস্তার টিঁয়া, রিলিফর টিঁয়া, রাষ্ট্রীয় হনো সম্পদ এক টিঁয়া যদি আত্মসাৎ গরিগিয়ো দে অয়, একজনত্তুন মাফ চাইলে ন অইবো, দেশর 20 কোটি মানুষ জনগণ বেগ্গুনত্তুন মাফ চা ফরিবো। দূরত দিকে লাইন। ইন এত ভালা জিনিস। এই পরিবেশ আছে না দেশত? ই গরি জানিলে জন্নত ফাইবল্লাই ইয়াত্তু সহজ রাস্তা নাই। আমানতদারির সহিত গরি জানিলে। আর এডে যিবা পরিবেশ অই গিয়ই, ইবার মধ্যে যদি জনগণর হনো হক, রাষ্ট্রীয় হনো সম্পদ, রোডল্লা হাজল্লা টিঁয়া আইস্যে দে 20 লাখ, ইতে হাম গরিগিয়ে দে 15 লাখ, আরো 5 লাখ ন গরো, হাই ফেলাইয়ে। কিন্তু নেম প্লেট যিয়ান বওয়াইয়ে রোড উদ্বোধনর সতি, এডে লেই দিয়ে দে, মোট বাজেট 20 লাখ, মোট খরচ 19 লক্ষ 99,990 টিঁয়া, মানে আর 10 টিঁয়া বেশি। এডে লেই দিয়ে। কিন্তু ইতে 5 লাখ টিঁয়া আত্মসাৎ গরি গিয়ে। তইলে এবার এহন চন চাই, এই হাতারিয়ার রুট ইবা ধরো, অথবা মেইন রুট ধরো, যেহন উগ্গা রুডর টিঁয়া যদি এরে হনিকে আত্মসাৎ গরি গিয়ে দে অয়, এডে হজনর হক আছে? ফুরা বাংলাদেশর মানুষ বেগ্গুনর হক আছে। এতল্লা রুড ইবাদ্দি বাংলাদেশর যেহনো মানুষ আঁডনর অধিকার আছে না নাই? সরকারি রুড দে। হদে কিয়ামতর ময়দানত এই বাংলাদেশর সমস্ত জনগণর সামনে ওই 5 লাখ টিঁয়ার জবাবদিহিতা গরা অইবো। একজনর হাছে অইলে ন অইবো। এতল্লা আল্লাহ পাকে বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. ও বন্দা, যদি আল্লাহর মুহাব্বত ফাইতো চঅ, নবীর অনুসরণ গরো। হইজ্জা গইত্তো হইয়ে দে না নবীর অনুসরণ গইত্তো হইয়ে দে? অনুসরণ গরিবা দে, ইন লইয়েরে হইজ্জা ন গরিবা। হদে ইবা দুজখত, ইবা বেহেশতত। এই, আল্লায় আঁরার নবীরে নবুয়ত দিয়েরে, নবী বানাইয়েরে ফাটাইয়ে দে, ইয়ানত হনো সন্দেহ আছে না? আঁরার নবী সইত্য নবী দে, ইয়ানত হনো সন্দেহ আছে না? তো যারা মানের ইতারারে আল্লায় জন্নত দিবো, যারা ন মানের ইতারারে আল্লায় জাহান্নাম দিবো। যার হাম তে গরিবো, তোর হাম মানন, তুই শুধু মানাত থাক। বেহেশত দুজখত তুই এত্তু তাই ন গলাইস। ইন আল্লাহর হাম আল্লায় গরিবো। তুই কি শুধু আল্লাহর হাম দিলে টানাটানি দে। হদে ইতে বেহেশতত ন যাইবো, ইতে দুজখত যাইবো, ইতে দুশমন, ইতে দুস্ত, ইতে কেনগরি যায় চাই, পিছদি টানি ধরি মুখ ঢেক কইলে, কি অইলো, তুই একবার যাই ইচ্ছে সঙ্গে কর। ইন তোর হাম না? তুই তো আবার মনে মনে এন হইতে হদে বেগ্গুনে এন গরি ফুঁসাইয়েরে বেহেশতত গেলে আঁই জাগা ফাইয়ুম না। জাগার অভাব আছে নাকি? সমস্ত জন্নতি অল বেগ্গুন জন্নতত যাইবার ফরও সমস্ত ইমানদার বেগ্গুনরে আল্লাহ জন্নত দিবো। ইয়ান আল্লাহর ওয়াদা। ইমানদার বেগ্গুনরে আল্লাহ কি দিবো? এব্বে নিম্ন শ্রেণীর ইমানদাররে বলে আল্লাহ জন্নত দিবো দে দুনিয়া ফান ফান, 10খান দুনিয়া ফান এক্কান জন্নত দিবো। এর ফরেও জন্নতত বলে জাগা বাকি থাই যাইবো আর। এবার জাগা হদিন সব। ইন বাঁশখালী পৌরসভার জাগা ন, ফুটি যাবে সব। জন্নতর জাগা। সমস্ত জন্নতি অল বেগ্গুন জন্নতত যনর ফরে জাগা এক্কান হালি থাই যাইবো। জাগা ইয়ানে বলে আল্লাহর হাছে আবেদন গরিবো, পরওয়ারদেগারে আলম, অনে তো হইলান দে আঁরে পরিপূর্ণ গরিবান, ভর্তি গরি দিবান, ইয়ে তাঁর কিয়া ন অইয়ে? জন্নতর জাগা হইবো। আল্লাহ জন্নতরে পরিপূর্ণ গরিবো বুলি হইয়ে দিবো। এহন জন্নতর মইধ্যে পরিপূর্ণ ন অয়, মানুষ বেগ্গুন যনর ফরও জাগা আরো থাকি গিয়ে। তা আল্লাহ বলে স্পেশাল আর কিছু মানুষ বানাই, ওই হালি ফরি থাইক্যে দে জন্নত ইয়ানর মইধ্যে মানুষ ইতারারে থাইবাল্লাই স্থান দিবো। সুবহানাল্লাহ। এতাল্লাই ও ভাই অল, মুরব্বি অল, মাইকর মারফতে আওয়াজ যেদ্দুর যার, খবরদার, হইজ্জা ন গরিবা, ফসাদ ন গরিবা, ফিতনা ন গরিবা। মুসলমানে মুসলমানে দ্বন্দ্ব লাগাই ন দিবা, ফাটাফাটি ন গরিবা। ওয়াবি সুন্নির হইজ্জাত লাগাই ন দিবা, কিয়ামি বেকিয়ামির হইজ্জাত লাগাই ন দিবা। ইতে জাহান্নামত যাইবো, ইতে দুজখত যাইবো, ইন ন হইবা। আল্লাহ আঁরার নবীরে নবুয়ত দান গরিয়ে, ইবা সইত্য নবী দে ইয়ানত হনো প্রকারর সন্দেহ নাই। যারা মানিবো আল্লাহ নিজ দায়িত্বে জন্নত দিবো, যারা ন মানিবো আল্লাহ তারারে জাহান্নাম দিবো। জন্নতর দইন্যা এবং জাহান্নামর দইন্যা হন হঅ চাই? তা আল্লাহ দিবো হইয়ে দে না, তুই কি এত জাগা লাই দে? ও আর এক্কা সামনে আইয়া যাবে না? মানুষ ন আঁডের দে, এক্কা সামনে আইয়া। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর মুহাব্বত যদি বন্দা ফাইতো চঅ, তইলে আল্লাহর নবীর অনুসরণ গরো, নবীর সুন্নতর অনুসরণ গরো। যে পরিস্থিতিত থাকিবা থাকো, যে অবস্থাত থাকিবা থাকো, নবীর সুন্নতর বাদ দি কদম ন মারিবা। লাভ কি অইবো? আল্লায় মহব্বত গরিবো। আল্লায় মহব্বত গইল্লে তামাম পৃথিবী মহব্বত গরিবো। হারুনুর রশিদ বাদশাত্তুন উগ্গো বাঁদি আছিল, ইবার নাম অইয়ে দে খালেসা। ইবার নাম খালেসা। বাদশায় বলে একদিন ঘোষণা দিয়ে দে, হদে আঁর রাজপ্রাসাদত থাহস যে ইতারা বেগ্গুন ফুন। হালিয়া সকালে ঘুমত্তুন উডি যে যে জিনিসর উঅর আত দিত ফারিবি, ইতে জিনিস ইয়ানর মালিক অই যাইত ফারিবি। আচ্ছা, রাতে কিয়া ঘুম যাইবো না? এডে বাদশার রাজপ্রাসাদর মইধ্যে সম্পদ আছে, স্বর্ণ এক জাগাত, রুফা আর এক জাগাত, টিঁয়া আর এক জাগাত, হাবসর দলিল ফন্না এক জাগাত, হঅর বেগ্গিন আপনা আপনা জাগাত আছে। মন্ত্রী উজির অল রাইত্তো টিয়া ঘুম ন যার। একজনরে একজন হঅর, হালিয়া তুই কিয়ত আত দিবি অডু, একজনে হঅর দে টিঁয়াত, আর একজনে হঅর দে স্বর্ণত। এইল্লা হোয়া বোলা গরের দে। কিন্তু বেগ্গুন তার ফরদিন সকালে উডি এক একজনে এক একখানর উঅর আত দিয়ে, খালেসা বাঁদি যিবা আছে ইবা বলে যাইয়েরে বাদশার মাথার মইধ্যে আত দিয়ে। বাদশা হঅদ্দে, "কিরে, তুই বেকুব দে, অইয়ে না?" হঅদ্দে, "কেন?" হালিয়া হইলাম দে, যে যিয়ানর উঅর আত দিবো, ইবা ইয়ানর মালিক অই যাইবো। তুই যারা চালাক আছে, উনে চা চাই, ইতে টিঁয়া, ইতে স্বর্ণ, ইতে রুফা, ইতে ব্যাংক, ইতে অইয়ে দে জাগা জমিনর হগজ ফন্নার দলিল, ইতারা ইন বেগ্গিনর মালিক অই গিয়ে, কিছু জন আঁর মাথা গায়ে ধরি থাইক্যে, মাথাত কি ফাবি দে? হারুন রশিদ বাদশার বাঁদি ইবা আরো চালাক। ইবা হঅদ্দে, বাদশা সাব, অনে হইয়ন দে, যে যিয়ানর উঅর আত দিবো ইবা ইয়ানর মালিক। টিঁয়াত আত দিয়ে দে ইবা টিঁয়ার মালিক, স্বর্ণর মালিক নয়। স্বর্ণত আত দিয়ে দে ইবা স্বর্ণর মালিক, টিঁয়ার মালিক নয়। কিন্তু আঁই যেহেতু অনর মাথার উঅর আত দিলাম, অনে যেহেতু ফুরা রাইজ্যর মালিক, আঁইও ফুরা রাইজ্যর মালিক অই গেলাম। یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ হারুন রশিদ বাদশার বান্দিয়ে হঅদ্দে, আঁই যেত্তে আসল মালিক, দেশর মালিকর মাথাত আত দিলাম, ইবার মাধ্যমে তামাম পৃথিবীর মালিক অই গেলাম। ঠিক তেমনি ভাবে আল্লায় হঅদ্দে, ও বন্দা, তুই এক গজা ক্ষমতা লইয়েরে ন দুঁরিস, তুই এক গজা টিঁয়া লইয়েরে ন দুঁরিস, তুই দুনিয়া লইয়েরে ন দুঁরিস, তুই আঁর লাই অই যাগই, আঁই তামাম পৃথিবীরে তোর গোলাম বানাই দিয়ুম। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ আসমান, জমিন, পাহাড়, পর্বত, সব কিছু বেগ্গিন বানাইয়্যে দে আঁর গোলামি গরিবল্লা। সুবহানাল্লাহ। কিন্তু আঁর হাম কি? আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লা শহীদ অই যন গই। গণতন্ত্র বাস্তবায়ন গরিবল্লা শহীদ অই যন গই। বেঈমান কাফের অলর নীতি কালচার ইন চাই চাই আত্মহত্যা গরর। এমন নির্লজ্জ বেহাইয়া অই গিয়ে দে। আল্লাহ হঅদ্দে, বন্দা, অনেক মুহাব্বত গরি আঁই তোরে বানাইয়্যি। যদি আঁই আল্লায় মুহাব্বত গরি তোরে ন বানাইতাম, পৃথিবীর মইধ্যে তোর হনো অস্তিত্ব ন থাইতো। বেঈমান কাফের অলে ফুটবল খেলা হার, তুই সমর্থন গরিগ্যোস যে দল ইবা ন জিতে দে, আত্মহত্যা গরি মরি গেলি গই, আঁর সামনে কেনগরি থিয়াবি হঅ? অবৈধ সম্পর্ক গরি পরিবারে মানি ন লয় দে, দুনুজন ফাঁসি হাই ফেলাইলি, আত্মহত্যা গইল্লি, আঁর সামনে কেনগরি থিয়াবি হঅ? সারা জিন্দেগি ভর মোবাইলর মইধ্যে বিভিন্ন জুয়া খেলার মাধ্যমে শত নয়, হাজার হাজার কবিরা গুনাহ গইল্লি। এই অবস্থাত যদি মারা যস, আঁর সামনে কেনগরি থিয়াবি হঅ চাই? ফুরা জিন্দেগি ভর আমার পয়গাম্বরর এক্কান আদর্শ তুই বাস্তবায়ন ন গইল্লি। হাউজে কাউসারর ফারত পয়গাম্বরর সামনে কেনগরি থিয়াবি হঅ চাই? আমি আল্লার এক্কান নির্দেশনা তুই ন মানিলি, ও বন্দা, কিয়ামতর ময়দানত আঁর সামনে আইয়েরে হিসাব দিয়া ফরিবো দে ইয়ান তুই জানস যে ন না? আল্লাহ হঅদ্দে, বন্দা, বড় মুহাব্বত গরি আঁই তোরে বানাই। তামাম পৃথিবীর জিনিস বেগ্গিন বানাইয়্যি দে কুন অই গিয়ই। কিন্তু মানুষ বানাইবার ফালা যেত্তে আইস্যে, কুন শব্দ কুন মানি হইয়ে যাও, এন হইয়েরে মানুষ ন বানাই, খলাকতু বিয়াদাইয়া, আমি আল্লায় নিজর কুদরতর হাত দিয়েরে আদম বানাই দি। সুবহানাল্লাহ। মুহাব্বত গরি দেই না নি? চাই অনে হন চাই, আল্লায় যদি মুহাব্বত ন গরে, হনো উগ্গা বন্দা উগ্গা কদম মারিত ফারিবো না? মুখে হদ্দে না, বুকত বিশ্বাস আছে? বিশ্বাস থাইলে ইমান আছে, বিশ্বাস ন থাইলে ইমান নাই। আঁরা না শোন না। নমরুদরে মারিয়ে দে আল্লায় উগ্গা লেঙ্গা মশা দি, ঢুইক্কে দে হন্দি? নাকদি। নাক আঁর ইবা যেইল্লা, নমরুদর ইবা তেইল্লা। ইবাত যেন দুয়া ফোঁট আছে, নমরুদর ইবাতও দুয়া ফোঁট। মশা এত্তে যেন আছিল, এহনো আছে না নাই? নমরুদর ইন্দি লেং মশা ইবা ঢুকিয়েরে ইতারে জীবন শেষ গরি দিল। আঁই রাতিয়া ঘুম যাইতে মশারি ছাড়া আঁর নাকদি ন ঢুকের গা। অ বন্দা, এই জিনিসসান চিন্তা গইল্লে তোত্তু তো আঁরে মানন ছাড়া দ্বিতীয় আর হনো অপশন নাই। আর হনো অপশন আছে না? আঁরে মানাই ফরিবো। আল্লাহরে মানন ছাড়া হনো অপশন নাই। নমরুদর নাক যেইল্লা, আঁর নাক এইল্লা। মশা ঢুইক্কে দে ইন্দি জাগা আছে দে ঢুইক্কে দে ন নি? ইয়ে জাগা নাই নাকি, নাড়ি গিয়ে নাকি? ন ঢুকের গা। অ বন্দা, তুই আর এক্কা চিন্তা গর। আরো সারা রাইত্যা নাফরমানি গরি আইস্যস যে, জুয়া খেলা হাইয়েরে আইস্যস যে, মোবাইলর মইধ্যে উলঙ্গপনা, বেহায়াপনা ইন চাই চাইয়েরে আইস্যস যে। আইয়েরে তুই ঘুম গেলি, এতুক্কুন মশা তোর হানদি উড়ের, তোর ঘরর মইধ্যে আছে। উগ্গা মশারে যদি আল্লায় অর্ডার দে অয়, ইতে সারা রাইত্যা নাফরমানি গরিয়ে, ইতার নাকদি ঢুকিয়েরে ব্রেইনর মইধ্যে ঠোঁর মারগই। কিন্তু আল্লাহ ইবা হত বড় মহব্বতর পরিচয় দিয়েছ। আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা তুই নাফরমানি গইল্লি, টেলিভিশন চালি, নাচ গান চালি। ও যুবক, এই সমস্ত হতা ইন এক্কা গরি কল্পনা গরিয়ো না ইয়া। হন জিনিসসানে তুঁয়ারে আল্লাহর তরফত্তুন, আল্লাহর হাঁছত্তুন দূরে ঠেলি দেদ্দে। আল্লাহ কোরআন শরীফত ডাক মারের, يا أيها الإنسان، يا أيها الإنسان، ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও যুবক, সারা রাইত নাফরমানি গরি রাইতর 3টা বাজে তুই ঘুম যদ্দে। নাকদি নিঃশ্বাস সরবরাহ গরদ্দে, 24,000 গান ডেইলি নিয়ামত ভোগ গরদ্দে, নিঃশ্বাস লর ফেলর, ইন প্রত্যেকটা নিঃশ্বাসে নিঃশ্বাসে আমি আল্লাহর মহব্বতর বহিঃপ্রকাশ অদ্দে নয় না? উগ্গা মাইনষে ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরে। এতল্লা হনো মাইনষে যদি এন হয়, হয়তো আল্লায় আঁরে কি দিয়ে, কিছু ন দে, বেগ্গিন ইতে দিয়ে দিবো। এন যদি হইয়ে দে অয়, ইয়ান বড় নিমক হারামি ন অইবো? কেনে? উগ্গা মানুষ যদি একেবারে হনো কিছু ন হায়, ন ফান গরে, এব্বে ন মাতি বই থাইলেও একদিনে 24 ঘন্টায় আল্লাহর 24,000 গান নিয়ামত ভোগ গরিয়ে। ইয়ান কিয়র নিয়ামত? নিঃশ্বাসর। এডে উগ্গা নিঃশ্বাস যদি ফেলাইয়ে দিবা যদি তো আর ন লই, ইয়ো মরা। লইয়ে দিবা তো আর ন ফেলাই, ইয়ো মরা। তুই কি লইয়েরে বাহাদুরি গরদ্দে? তোর তো আছে দেখি। আল্লাহ হদ্দে, আঁই রাইত্যা নাফরমানি গরি আঁই ঘুম গেইয়স। যদি ফেরেশতারে অর্ডার দি, এই নাকর ফেরেশতা সরি যা গই, ডিউটি ন গরিস। এন যদি হয়, হদ্দে বুলা ফুক যেভাবে বুলার বাদ মইধ্যে হারাগে হন যাইবো, এন হইয়েরে দুঁরে ফেরেশতা যদি সরাই দে অয়, দুনিয়ার সমস্ত পোকামাকড় দুঁরিবো দে বলে নাক ইবাত ঢুকি গেলে। আল্লাহ হদ্দে, বন্দা, ইন আঁর দয়া, আঁর মহব্বত। তুই নাফরমানি গরনর ফরও আঁই তোরে ফেরেশতা দিয়েরে ফাহারাদারি গরি। তুই নাফরমানি গরনর ফরও আঁই তোরে বারবার ডাহিদ্দে, আয়, আয়, ও বন্দা, আয়। আঁই তোরে বেশি মহব্বত গরি। 40 বছর নাফরমানি গরিয়স, অসুবিধা নাই। তুই শুধু এক্কা গরি আঁর হাঁছে আইয়েরে, শর্মিন্দা অইয়েরে, লজ্জিত অইয়েরে, দুইয়ান হাত টানিয়েরে একবার হঅ না। ও আল্লাহ, বিগত দিনত যেদিক্কিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, ভুল অই গিয়ই, শয়তানর কুমন্ত্রণাত ফরিয়েরে গরি ফেলাইলাম। আল্লাহ, আঁরে মাফ গরি দঅ। ও বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো, আমি আল্লাহ মাফ গইত্তে দেরি ন অইবো। কিয়া, হারন কি? হয়তো বন্দারে আল্লাহ বেশি মহব্বত গরে। বেশি মহব্বত গরে। তো এই মুহাব্বত ইয়ান ছাড়া আঁই চলিয়ো ন ফারিয়ুম। এই মুহাব্বত ইয়ান ছাড়া আঁর অস্তিত্ব ন আইবো। এই মুহাব্বত ইয়ান যদি অটল রাইতে মনে হয়, ইয়ান যদি ফাইতে মনে হইলে, আল্লাহ হদ্দে فاتبعوني, আমার নবীর সুন্নতর অনুসরণ গরো, يحببكم الله, মুহাব্বত গরিবো। তোঁয়ারা আল্লাহর মুহাব্বত ইয়ান গরি জানিবা ন জানিবা বেশ কম অইবো। কিন্তু আল্লাহ যদি নিজে মুহাব্বত গরে, ইয়ান না ভালা অইবো। তো আল্লাহ মুহাব্বত গরিবো তো হঁত্তে, নবীর আদর্শ, নবীর সুন্নত যদি এরে আঁই পালন গরি দে। হঁত্তে গরা ফরিবো দে, জীবনর প্রত্যেকটা সেক্টরে। পৃথিবীত আল্লাহ যত মানুষ বানাইয়ে, শুধুমাত্র একবারে পরিপূর্ণ 100%, 100% পরিপূর্ণভাবে বানাইয়ে দে আঁরার নবী। সমস্ত নবীরে বানাইয়ে পরিপূর্ণ, কিন্তু পরিপূর্ণ অলর মধ্যে সেরা পরিপূর্ণ অইয়ে দে আঁরার নবী। কেনে? আঁরার দেশর মধ্যে বউত মানুষ আছে ভালা ব্যবসায়ী, কিন্তু ইবা ভালা স্বামী ন। মানে ব্যবসার মধ্যে ভালা, কিন্তু বউর লই ন ফারে। নাই? বউত মানুষ আছে দে ভালা স্বামী, বউর লাই খুব ঠিক, কিন্তু ভালা বাপ নয়, ফোয়ার হবর নাই। বউত মানুষ আছে দে ভালা ফিতা, ভালা স্বামী, কিন্তু ভালা ছেলে নয়, মা বাফর হবর ন লয়। এইল্লা নাই? কিছুদিন আগে একজনে দেহাইলো দে মোবাইলত, অনরাও দেইক্কো। মানুষ উগ্গা রেলর তলে আত্মহত্যা গরি দে। কিয়ল্লা গরি দে? উগ্গা বাপ। তুই আজিয়া ডুঁয়া বিছি আঁডর দে বেডা। এক্কেবারে আঁডিত ন জানিতে তে ঠেমিবার মধ্যে দুয়া আঙ্গুল ধরাইয়েরে আঁডানি শিখাই দিবে তার বাপ। আজিয়া ডুঁয়ার মধ্যে গুস্ত আইস্যে, তত্তুন তার বাপর হতা ফরাই গিয়ে। দুয়া টিঁয়া অইয়ে। এতল্লাই তো রসুলে হইয়ে দে আগদি, أنت ومالك لأبيك। তোত্তুন কিচ্ছু নাই, তুই সহ তোর সমস্ত সম্পদ আঁই নবী বাফর গোলাম বানাই দিলাম, যা, তোত্তুন কিচ্ছু নাই। কেন হতা ইন, কিয়ামত আর হদ্দুর আছে? একটা ফোয়ায়ে বাফরে রাহিবল্লা রাজি নঅর, বড় গিয়ে অইলে, উগ্গা বাফত্তুন 10 ফোয়া থাইলেও হনো ফোয়া বাফল্লা বড় নয়। অসুখ অই গেলে বাফর ছুটি যাগই। টিঁয়া ন থাইলে এমনকি ভিক্ষা গরি গরি ফোয়ারে চিকিৎসা গরে। ইয়া ফোয়া যেঁত্তে সেটেল অই গিয়ে, বেশি শিক্ষিত বানাই ফেলাইয়ে, বাফ ইবা ফুজা অই গিয়ে, হনো কিয়ায় ন রাহের। ঝি অলর এডে হতদিন আছিল, এত্তুন ইতারা হতদিন রাইবো ফরিয়ার ঘর। আবার আইস্যে এডে, রাতিয়া ঘরত্তুন বাইর গরি দিয়ে, দরজা ন খুলে। ফুরা রাইত টিয়া বাড়ির বাইরে আছিল। সকালবেলা জিনিসপত্র সহ যেঁত্তে নাকি বাইর গরি দের, বাফে যেঁত্তে এক্কা গরি থাইবল্লা কাকুতি মিনতি গরের। এত আর আছে? লাডি লইয়েরে মারি দিয়ে। মোবাইলত দেইক্কো। লাডি লই মারি দিয়ে। কিচ্ছু ন হায়, রাতিও কিছু ন হায়, বেইন্নেও কিছু ন হায়। আধবইস্যা মিক্কা মানুষ। এদ্দুরত বাইরে আই গাত যেঁত্তে আত তুলি ফেলাইয়ে। ইবা আর কেন গরে? ইবা তো সবর গরন আছিল, ধৈর্য ধরন আছিল। ইবা গরি দিয়ে অন্যায় গরি দিয়ে। আল্লাহ মাফ গরি দোক, আমিন হঅ। কিন্তু ইবা মজবুর অই গিয়ে দে, বাধ্য অই গিয়ে দে। তো তুই ফোয়ার স্থান ন দঅ। পৃথিবীত বলে যেদিক্কিন অপরাধ আছে, হদিন অপরাধর শাস্তি আল্লাহ দুনিয়ার মধ্যে দে। আখেরাতত তো আছে দে আছে। হদিন অপরাধ আছে they in জঘন্য অপরাধ দে দুনিয়াত তো দিবো। কিয়ল্লা দিবো দে? অরিরে মারি বউরে শিখাই, আঁরার দেশত হতা এক্কান আছে দে। টেক্কারে মারি বিচিরে আগরাই, কি এক্কান নাই নে? ইয়ো আল্লাহ বলে হদিন অপরাধর শাস্তি দুনিয়াত দিয়েরে তামাম পৃথিবীর মানুষরে শিক্ষা দিবো দে, তারা এত্তুন শিক্ষা অর্জন গরে। এত্তু এক্কান অইয়ে দে, যারা মা বাফল্লা বেয়াদবি গরে। ও ভাইয়ল, যারাত্তুন আইজো মা আছে, বাফ আছে, বুঝিবা দে তোঁয়াল্লা জন্নত আছে। জন্নত আছে। অবহেলা ন গরিবা আল্লাহর ওয়াস্তে। তুঁই কোটি টিঁয়ার মালিক অইবা, বড় উচ্চ পর্যায়র চাকরি ফাইবা, ইন বেক্কিনর ফিছে তোঁয়ার বাফর চোগর ফানি, মার দোয়া, আর কিছু নাই। আর কিচ্ছু নাই। এতল্লা রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর পূর্বে আইন গরি দিয়ে দে, "أنت ومالك لأبيك।" যা, তোর সমস্ত সম্পদ এবং তুই সহ তোর বাফর গোলাম বানাই দিয়ে। মা বাফে ফোয়ারে যেদিক্কিন মহব্বত গরে, ইন অইলদে আল্লাহর মহব্বতর কিছু ঝলক মা বাফর মাধ্যমে প্রকাশ গরা যায়। দুনিয়াত যেদিক্কিন মহব্বত আছে, ইন আল্লাহর মহব্বতর কিছু ঝলক দুনিয়ার মধ্যে প্রকাশ গরা যায়, যিন মুবাহ মহব্বত। এন মহব্বত আল্লায় বন্দারে গরে। কেনগরি গরে? বাফে ফোয়ারে মহব্বত গরে, কিন্তু ফোয়ায় যদি বাফর হতা ন মানে, একবার ন মানে, দুইবার ন মানে, তিনবার ন মানে, চতুর্থ বারর মধ্যে বাফ গুস্সা অইবো নে ন অইবো? ন অইবো? বাফে যদি ফোয়ারে ডাহি হয়, "ওরে কে? বৈলছড়ি বাজারত যাইয়েরে আঁর লাই এক ফাতা ওষুধ আন গই চাই।" হদ্দে, "ন আইন্যুম।" আমার, হ্যাঁ, হাইয়েরে ডঁর দে ন, এক্কান হতা ন ধরস। হইলে এন হইলে। তারফর দিন হদ্দে, "ওরে কে? ওই মনসুর ঘরত যাইয়েরে এক্কান কুদাল আছে দে, কুদাল্লান লই আই।" হদ্দে, "ন ফাইজ্জুম।" ইয়ানো ন ফাইজ্জুম, ইয়ানো ন ফাইজ্জুম। ইন কিরে ওরে, এক্কান হতা ন ধরস। হ্যাঁ, হাইয়েরে সুয়ার মাইত্তে মনে হয়। আগত্তু আরেক্কা গরি কি গরম বেশি। তারফর দিন হদ্দে, "ওরে কে? যাইয়েরে ধর, এই ভাতর কেরিয়া মসজিদর ইমাম সাবরে দিয়া গই।" ইবা হদ্দে, "ন যাইয়ুম।" বাফে মারি দিয়ে সুয়ার। মা হদ্দে, "আঁর ফোয়ারে মারর কা?" "তোর ফোয়ারে মারির কা হদ্দে, নানা গইত্তে হদ্দে। ওদিন হইলাম দে বাজারত্তু ইয়ান ওষুধ আনিবল্লা, ইয়ো ন আনিলো। ইতারাত্তু কুদাল্লান আইনতে হইতে ইয়ো ন আনের। ইয়ত্তু ইয়ান মসজিদর মধ্যে ইমাম সাবরে তো ভাত দিতে হইতে ইয়ান ন। এক্কান হতা ইতে ন ধইল্লে, ইতারে আদর গইত্তে হদ্দে না।" হ্যাঁ, হো বাপ গেইয়ে, মা তো মা। তাড়াতাড়ি, ও তোমার যৌতুক ফাইয়ে। কেন? যৌতুক ফাইয়ে যখন আই। হতা ধরিস না, ওরা তোর বাপ গরম অই যাইবো। এদিন হষ্ট গরে, মায় বুঝায়। বুঝইন্যা ইবা যদি ন থাকে তো, দুনিয়াত আর নিয়ামত আছে দে? কিয়ল্লা নমাজি দে কি? এন গেলি দে তুই উগ্গো মার হাঁছে যাইয়েরে উগ্গো সালামও কেন ন দিলি? জানন না মা ইবা হন? বাইচ্চারে যেত্তে গর্ভ ধারণ গরে, অনেক সময় এমন পরিস্থিতি মা অলত্তুন অয় দে যিন দুনিয়াত হনকিয়ারে বুঝাইয়ো ন ফারে, হইয়ো ন ফারে। স্বামী তো বাইরে দোয়ানত হাজ গরের, মা ঘরর ভিতর হাজ গরের, ফেডর মধ্যে 7 মাস, 6 মাস, 8 মাসর সন্তান আছে। হঠাৎ গরি দেবালর মধ্যে ফিট এলান দিয়েরে, দুম গরি বইয়েরে চোগর ফানি ফেলা হাঁদের। কেন অইয়ে দে কি, এই ফুসার ন লর, ফুসার লইলে হইয়ো ন ফারে। অনেক সময় গর্ভর ভিতরে সন্তানে মার কলিজা বারাই এমন জোরে লাথি মারে দে, মা বেহুঁশ অই যাগই। এদিক্কিন হষ্ট সইজ্য গরি সন্তান ইবা যেত্তে দুনিয়াত আইবার টাইম অইয়ে, ডাক্তরে হদ্দে এডে পরিস্থিতি হারাফ অই গিয়ই, সন্তান বাঁচাইবা নে মা বাঁচাইবা হ। বাফে হদ্দে গাছ তাইলে গুলার অভাব নাই, মা বাঁচি থক, সন্তান মরি গেলে অসুবিধা নাই। মায়ে যে সন্তানর চেহারা উদ্দা ন দেহে, সন্তান অইয়ে দে ফেডর ভিতর। এই অবস্থার মধ্যে বিছানাত্তু ডাক মারের দে, "ও ডাক্তার সাব, না, না, আঁই প্রয়োজনে মারা যাই, আমার সন্তান দুনিয়ার মধ্যে বাঁচি থাহক।" এই যে ন দেহো। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এই যে চেয়ারা ন দেহে, এইল্লা মহব্বত যদি মাত্তুন অই যাগই দে, ইবা দুনিয়াত আইলে হইল্লা মহব্বত। বাফে সুয়ার মারি গেইয়ই, মা দুঁরি যাই ধরি। ও ফুত, দুখ ফাইস না, হতা টতা ধরিস। তারফর দিন বাফে আবার এক্কান হাম দিয়ে, ফোয়া হদ্দে ন গরিগিয়ুম। গেঁডি চাই ধরি ঘরত্তুন বাইর গরি দিয়ে। মারে হই দিয়ে দে, ইতারে আর ভাত ন দিস। ভাত দিলে আঁই যদি হবর ফাই, বেগুয়া অইলে আঁই তিন্নুয়া হই ফেলাইয়ুম। বাফে হঅর দে, গুস্সাত গেইয়্যে, রাগত গেইয়্যে। নেলাই দিয়ে। ফোয়া হঅর দে, কিয়ানি ন দেইক্যুম দে, আঁত্তু হদুগ্গুন ফেরেন্ড হইতে, আঁর ফেসবুকর আইডি চাই, 5000 গুরাইয়্যে, উনে তোরে হাবাইবো। হ্যাঁ, হইতে নেলি গেইয়্যে, দুস্ত উগ্গুয়ারে টেলিফোন গইজ্জে, হ্যালো, তুঁই হডে? হঅর আঁই বাড়িত। কেন গরো দে? হঅর দে ভাত হাইদ্দে। আঁই আইস্যুম না, এদ্দুর ন আইস্যুম, শিশু গাছত বই আঁই আইয়্যি। কি আতিক্কা? এডে গেলে আতিক্কা বাদ দিয়া ফেলবো। আল্লাহ। বাফে যেঁত্তে হই ফেলাইয়্যে গরম গরি, ফোয়া বাইরে গেইয়্যে। রাইতর 9টা বাজের, ফোয়া ঘরত ন আইয়ের। 10টা বাজের, ফোয়া ঘরত ন আইয়ের। মা তো মা, 10টা বাজে বাফরে যাইয়েরে হঅর গই দে, উগ্গুয়া টেলিফোন গরো না, এক্কা বাইরে নেলিয়েরে চঅ না, আঁর ফোয়া হডে। হানা ফিনা হাইয়্যে না হইতে ন ফারি, এক্কা গরি চঅ না। বাফ তো বাফ, ফইলা গুস্সাত থাই হইলে রি, বাফত্তুন আন্তরিকতা, মায়া মহব্বত হম নঅ, মাত্তুন এক্কা বেশি দেরি। বাফ ইবা তো বাফ। বাফে তাড়াতাড়ি বাইরে গিয়েরে দেহের দে, চার দোয়ানর বাদ দি টুলর মইধ্যে ফোয়া বই থাইক্যে। যাইয়েরে লইয়া আইয়েরে ঘরর মইধ্যে ভাত টাত হাবাইয়্যে। তইলে এদিক্কিন মহব্বত গরনর ফরও হতা ন ধরে দে মারি গিয়ে ঘরত্তুন নেলাই দিয়ে দে না? ন মাতে। হতা ন ধইল্লে মহব্বত ইন ন থাই, যাগই। বিয়াইয়ে বিয়াইরে মহব্বত গরে? ন গরে? কিয়ারে ফেলে, কিয়ে কিছু ন হাই। এনে দোয়ানত যনর সাথে সাথে এডে হেভি বাজার। বলছরি, কেবি বাজারত যাই, টেলিফোন মারি। আর নম্বর আনি ন জানে দে, একজনে দেহার। কুনু আঁর বিয়াইর নম্বর উগ্গুয়া আনি দে চাই। অন্নত আছে দে? হ্যাঁ, হঅ। টেলিফোন গরি, অ বিয়াই, হডে? হডে আঁই আছি মসজিদর ঘাঁটত। এক্কা আইয়ো না, এক্কা চা হাইতাম। বিয়াইরে ফেলাই, বিয়াই চা অদ্দো ন হার। কিন্তু এক্কা গরি যেঁত্তে ভেজাল অইয়্যে, কি ভেজাল? রমজাইন্না ইস্তারি হম অইয়্যে দে। রমজাইন্না ঘুষ হদিন দে দে, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়েরে অইলেও, মাইয়াফোয়ার বাফ অইয়্যে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়্যে দে হজ্জ গরি অইলেও রমজাইন্না ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কি রে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রোজা পালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। একবারে ইফতারি হাইবল্লা টিঁয়া ন থাইলে, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়্যই, বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার পার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেঁত্তে নুয়া বউঅর অরত্তুন, বরত্তুন যেঁত্তে ইস্তারি আইন্যে। এডে ইন চার বেগ্গুনে, অর, অরি, ভাই, বইন বেগ্গুনে চার। চাইয়েরে হতন ইস্তারি উজু চায়, হতন বউ উজু চায়, হম অইলেও। এনন গরি চায়। ইন জিনিস নে? ইন কি? এন হই হইয়েরে, ইন কি কি মালা মারের। বিয়াই আইস্যে রাতিয়া হইয়ে। বিয়াইরত্তুন ইস্তারি ফাটাইয়্যে। চোগত ন বাজে। আঁরা ফরিবার বড় ন নি, এই হিসাবে ন দে। হনো বিয়াইয়ো হান লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরুর গুস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হঅদ্দে, "কিরে ওবা, তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গুয়া চা ন হঅ, ইয়া গরুর গুস্ত দি ফরোটা কেনে হঅর?" ন হইস, ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি চা ন গরিবো, আঁর গুষ্টি বেড়াতার বাড়ি ন, ইস্তারি দিলে এন গরি দিয়া ন গরিবো। দিয়ান গরি ইস্তারি দিবো। 10 কেজি সোনা বুঝি, সোনা বুঝি। তো তুই হাবি হদিন ওডা। বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে, বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেঁত্তে সামাল দি ন ফারে ফান অই যাগই, আয়ত্তর বাইরে অই যাগই। কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেত্তে পরিস্থিতির শিকার অই গিয়ে, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা হই যাই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গুয়া হঅর লইলে উগ্গুয়া ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তোর লাই উগ্গুয়া, আঁর লাই উগ্গুয়া লই। কিন্তু আতিক্কে যেত্তে ভুল বুঝাবুঝি অইয়ে, এন ভাবে ফাইট্ অই গিয়ে দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজও দি ন ফারের। কি রোড তারা? এই রাসেল তো শফিক্কে তারা দুনোজন এনকেন বন্ধু আছিল, ইয়ে খেয়াল রাখে ন মাতস, ন হোস, মানুষ ঠিক ন। এক্কা গরি ভুল বুঝাবুঝি, মহব্বত শেষ। কিন্তু ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پس، به عصیاندر رزق بر کس نه بس. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে, ও দুনিয়ার জগতর মানুষ, ফুয়ায় যদি বাফর হতা একবার, দুইবার, তিনবার ন মানে, চতুর্থবারর মইধ্যে হতা ন মানে দে ইয়ানল্লাই সুয়ার মারি ঘরত্তুন বাইর গরি দে। বিয়াইয়ে বিয়াইল্লা যদি এরে এক্কা গরি ভুল বুঝাবুঝি অইলে টেলিফোন বন্ধ গরি দে। বন্ধু ও বন্ধুল্লা ভুল বুঝাবুঝি অইলে Messenger, WhatsApp block গরি নম্বর তো ডিলিট গরি দে। দলীয় প্রধানে কর্মীরে মহব্বত গরে, বিফদত ফইল্লে বেগ্গুনরে ফেলাই নিজে দে যাগই। ইন বেগ্গিন অইলদে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হদ্দে, ও বন্দা, আঁই যিয়ান তুঁয়ারে মহব্বত গরি ইয়ান সয়া, ولکن خداوند بالا و پس، به عصیاندر رزق بر کس نه بس. সারা রাইত্যা নাফরমানি গরি আইস্যস যে, আঁই আল্লার নাফরমানি গরি আইয়েরে তুই ঘুম যাইতে গেইয়স যে, হানর ফেরেস্তা, নাকর ফেরেস্তার ডিউটি আমি আল্লায় বন্ধ ন গরি। সকালবেলা 9টা বাজে উডি দোয়ানত যাই, রুটি হদ্দে ছিঁড়িয়েরে, তুরা ইয়ান গলাত আটকাইয়েরে চাইলে মারি ফেলাইত ফাইত্তাম। এদিক্কিন নাফরমানি গরনর ফরেও বাফর হতা তিন্নান ন ধরস যে তো গেইট্টাত ধরি নেলাই দিয়ে। আঁর তিন লক্ষ নয়, ফুরা জিন্দেগি নাফরমানি গরদ্দে। আজ ফইয্যন্ত হনকিয়ারে নাফরমানির হারনে আমি আল্লায় রিজিকর দরজা বন্ধ ন গরি। তো আল্লার মহব্বতর সামনে দুনিয়ার হনো মহব্বতর তুলনা অইবো না। এতল্লা আল্লার মহব্বত ইয়ান ফাইবল্লাই প্রত্যেকটা সেক্টরর মইধ্যে নবীর আদর্শ বাস্তবায়ন গরা। হন সেক্টরত? প্রত্যেকটা সেক্টরত। ও হতা হইলাম তো, উগ্গা মানুষ ভালা ব্যবসায়ী, ভালা স্বামী নয়, ভালা স্বামী, ভালা বাপ নয়, ভালা বাপ, ভালা প্রতিবেশী নয়। হনো না হনো হদে কি আছে? অফুরন আছে। কিন্তু আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে ফাটাইয়ে দে, ইবা যদি ব্যবসা গরি দে, ইয়াত্তু উত্তম ব্যবসায়ী আর ন আছিল। রাষ্ট্র পরিচালনা গরি, ইয়াত্তু ভালা রাষ্ট্র পরিচালক আর ন আছিল। ইবা স্বামী, ইয়াত্তুন বড় স্বামী, ভালা স্বামী আর ন আছিল। আল্লার পয়গম্বর নিজে হদ্দে, "خیرکم خیرکم لأهله وأنا خیر أهلی۔" পৃথিবীত সবচেয়ে ভালা মানুষ ইবা তুঁয়ারার ভিতর যারা তুঁয়ারার পরিবারল্লা ভালা। আঁই নবী আঁর পরিবারল্লা সর্বশ্রেষ্ঠ। প্রত্যেকটা সেক্টরত আল্লার পয়গম্বর অইলদে আদর্শ, আল্লার পয়গম্বর অইলদে মডেল। এই পয়গম্বরর আদর্শ ইন যদি আঁরা ধারণ গরি, হইজ্জা ফসাদ ন গরি, ইন লই বাড়াবাড়ি যদি মানে দে জিনিস, ইয়া তো আঁরা আছি দে শুধু। ইন লই বাড়াবাড়ি। হদ্দে ইবা ওয়াবি ফানলার, ইবা সুন্নি ফানলার, ইবা হরা ফানলার, ইবা নরম ফানলার, ইবা তিতা ফানলার, ইবা মিডা ফানলার। তোত্তু ইদিন কিত্তু লাভ দে? হাম গরা ফরে দে। হাম গরদ্দে উন এদিন মাতে না? ন মাতে না। নিজে টাচ গরে দে। নিজে। ডক্টর ইউনূসে বেশি মাতে না? বেশি হম মাতে। কিন্তু ভিতরে ভিতরে হাজ হতিক্কিন গরে সব। আরে দেশত বাইরে ইক্কা উইক্কা। এতল্লাই হাম যারা বেশ গরে তারা হম মাতে। তো মাঝখানে এই যে ইতারা বর্তমান অন্তর্বর্তীকালীন সরকার, ইয়ে উগ্গুয়া নারী কমিশন সংস্কার গঠন গরের দে বলে ইয়া, ইন আবু হোসাইন সাহেবে হইয়ে দে নয় নি? ইন মধ্যে এক্কান বিরাট অন্যায় গরি ফেলাইয়ে। এই যে ফাঁস নয়, আশা গরি ফাঁসত থাইক্তো নয় ইনশাআল্লাহ। এনে যে প্রস্তাবনা অইয়ে দে। আঁই মনে গরি দে, ইয়ান অইয়ে দে হনো এক্কান ষড়যন্ত্রর ফাঁদর মধ্যে ফা দিতো চার ইতারা। কিয়ল্লাই? এহন বর্তমান জনগণ, বাংলাদেশর জনগণ বেগ্গুন, ইতারার উঅর কিছুতা আস্থা জইম্মে। ন জমে? ইতারার আন্ডারে যদি নির্বাচন অইলে এক্কান নিরপেক্ষ নির্বাচন অইবো এইল্লা লাগে। এই আস্থা ইয়ান আরাই ফেলাই দিল্লাই বুলিয়েরে আঁত্তুন লাগেদ্দে মুসলমান ইমানদার যারা আছে, বিশেষ গরি উলামায়ে কেরামরে আবার এক্কা গরি লারিয়েরে ইতারারে ফিতনা এবং সংঘর্ষর মধ্যে লই যাইবল্লাই বুলি এনিয়ান গরে। আর নইলে যিন ইয়ার আগদি ফেরইন্নতে ধরিয়েরে কিয়া ন ফারে, কিয়র অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন। আল্লাহর কোরআনর সংস্কার গরিত ফারিবি নি তুই? তুই রুট সংস্কার গর। এই সংস্কার গরা ফইল্লে রুট গর। অফিস আদালত গর। নিজর টিঁয়া দি মিটার কিনি মিটারর ভাড়া নিজত্তু দিয়া ফরে দিয়ে সংস্কার গরছ না। কারণ বিলর হজ যদি ফরনা হইতে ন ফারি। আর মিটার ভাড়া গেলে হ্যাঁ না? মিটার ইবা কিন্নে দে হনে? আঁই কিনিয়েরে, আঁর মিটার আঁত্তু ভাড়া দিয়া ফরে। তো লাগাইয়ে দিয়ে, তো লাগাইয়ে দিয়ে, লাগানি খরচ না লবি, ফতি মাসে মাসে হইলে আঁত্তু মিটারর ভাড়া লবি। দেইক্কো নি? এইল্লা অনেক জাগা আছে, হাসপাতালত যাই আছে। উনকি ডাক্তর মরা মানুষ দি ব্যবসা গরে। হন কি না? আইসিইউ হদ্দে, আইসিইউ, আইসিইউর ভিতরে এক রাইতে 40,000 টিঁয়া বিল গরিবল্লাই। উগ্গুয়া মানুষ মারা গিয়ে দে ইয়ান, যারা ওয়ারিশ স্বজন গিয়ে, ইতারারে ন হর। কারেন্টর শর্ট দি দিয়েরে, বিদ্যুতিক শর্ট দিয়েরে, ইবার এক্কা গরি ফাল্লাই তুলে। ইতাত্তু তো এক্কা গরি চাইয়ে, অ, আঁর বাপ লরের, আইজো জিয়াঁতা আছে। এইল্লা 3 দিন রাইয়েরে 1,20,000 টিঁয়া বিল গরিয়েরে মরা মানুষ ইবারে 3 দিন কারেন্টর শর্ট দি দি রাইক্কে দে। এই দেশর হতা হইল। দেইক্কো নি? সংস্কার ইন গরো না। এক্কান আদালতত যাইছো, টিঁয়া ছাড়া উগ্গুয়া দারোয়ানত্তু ন মাতে। সংস্কার ইন গরো না। আল্লাহর কোরআনত হইলে আত দিতে যাও। সাহায্য দিবে, থাকতে না। প্রত্যেকজনে সচেতন অ, পরামর্শ দঅ ইতারারে। ইনশাআল্লাহুল আজিজ, আঁরা আশাবাদী, বর্তমান অন্তর্বর্তীকালীন সরকারর সমস্ত উপদেষ্টা অলে কোরআন সুন্নাহ বিরোধী হনো আইন পাশ ন গরিবো। যদি আতিক্কে হনো বেঈমান কাফেরর ষড়যন্ত্রত ফরি কোরআন সুন্নাহ বিরোধী হনো আইন যদি পাশ গরি দেয়, খোদার কসম, বাংলার প্রত্যেকটা গেরামর মানুষ এই আইন ইয়ানরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, ইয়ানরে ঘৃণা গরি প্রত্যাহার গইত্তে প্রস্তুত আছে। পৃথিবীত সব কিছু সংস্কার গরিত ফারিবে, আল্লাহর কোরআন ইবা আল্লাহ যেভাবে ফাটাইয়ে এভাবে, এডে আত ন দিস, এডে আত ন দিস। মানুষ যারা হাজ বেশ গরে, হম মাতে। গরু বাইচ্চা দে না? ইবা এব্বে ছোঁড়ো অইলেও ছঅলত্তু ডঁর নয় নি? কুরাই ডিম ফারে না? হত? এত। চাই কুরাই উগ্গুয়া এত ডিম ফারিয়েরে, এই কুরার হটহটানি গুরা মাইজার ফারার হবর গরি হটহট হটহট গরেদ্দে। ইতে এন ভাবে গুজরেদ্দে লাগেদ্দে কেন ফুরা দেশ ইতে স্বাধীন গইজ্জে। জুলাইর বিপ্লবর মধ্যে ইতে নেতৃত্ব দিয়ে। ইতে এন ন গুজরেদ্দে, কিন্তু ডিম ফাইরগে দে। আদ্দা বাবা, আচ্ছা গরম দিয়ে। গরু এত বড় বাইচ্চা দিয়ে, হনো আওয়াজ নাই, দুয়া উগ্গুয়া ডাক মারে দে মাঝে মধ্যে। কুরা ইক্কিনি ছাড়া উগ্গুয়া ডিম ফারিয়েরে ফুরা দুনিয়ায় খবর গরের। ও ভাই, যারা রসুলর আশেক আছো, ফুরা জিন্দেগি ভর খবর নাই। আতিক্কা হনো উগ্গুয়া নির্দিষ্ট মাসর 12 তারিখে সের গুরা বাঁশখালী তলফারা ফেলাইলে, গুরা মিক্কা উগ্গুয়া ডিম ফারিয়েরে, তামাম দুনিয়া তলফরাইলে, ইবা মুহাব্বতর বহিঃপ্রকাশ নয়। মুহাব্বতর বহিঃপ্রকাশ অইয়্যে দে জীবনর প্রত্যেকটা সেক্টরত সকাল অইতে বিকাল পর্যন্ত চলাফিরা, রফতার, গুফতার, কিরদার, চাল চলন, আচার ব্যবহার, ব্যবসা বাণিজ্য, স্বামী স্ত্রী, ছেলে সন্তান, পিতা মাতা, সমস্ত ডিপার্টমেন্টত যদি আল্লাহর পয়গম্বরর আদর্শরে বাস্তবায়ন গরিত্তে গিয়ে দে অয়, স্লোগান উগ্গা ন দিলেও অনে অইলান দে এক নম্বরর আশেকে রসুল। ইয়ান বুঝাইতাম চাইদ্দে, গেইল দিতে নয় ভাই। قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লাহর মহব্বত, অ বন্দা, আল্লাহরে এক্কা গরি মহব্বত গর। এদ্দুর। যদি আল্লাহর মহব্বত অর্জন অইয়্যে দে অয়, দেইবান অনে তামাম পৃথিবীর যত সৃষ্টি বস্তু আছে, বেগ্গিনে অনর গোলামি গরিবো। আর আল্লাহ ويغفر لكم ذنوبكم, তোঁয়ার জীবনর গুনাহ মাফ গরি দিবো। والله غفور رحيم, আল্লাহ হদ্দে আঁই বেশাবেশি মাইনষরে মাফ গরি। আল্লাহ আঁরা বেগ্গুনরে আল্লাহর মুহাব্বত্তান লই, আল্লাহর মুহাব্বত আইবল্লাই নবীর আদর্শ, নবীর সুন্নতরে সমাজত বাস্তবায়ন গরি, আল্লাহর মুহাব্বত লই মৃত্যু পর্যন্ত অটল তাহিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ও এক্কান এলান ফুনো, আগামী হালিয়া অনরার বাঁশখালী উপজেলার হেফাজতে ইসলাম বাংলাদেশর ব্যানারে ওলামায়ে কেরামর নেতৃত্বে এই বর্তমান যিবা কোরআন সুন্নাহ বিরোধী নারী কমিশন সংস্কার গঠন গইজ্জে, ইবার মইধ্যে যে আঁরা নারাজ, কোরআন সুন্নাহর বিরুদ্ধে আইনর মইধ্যে যে বাঁশখালীবাসী নারাজ, ইয়ান এক্কা গরি আগামী হালিয়া ওই মিয়ার বাজারর ইয়েত্তুন 4টা বাজে উগ্গা বিক্ষোভ মিছিল এবং প্রতিবাদ সমাবেশ অইবো। বিক্ষোভ মিছিল প্রতিবাদ সমাবেশ ইবা কিয়ল্লা গরিবো দে, ইবার মাধ্যমে সরকারর হাঁছে এক্কান বার্তা দিবো দে, ও তোঁয়ারার বেগ্গিন ভালা লাগির, দুনিয়ারে নতুন গরি, দেশরে নতুন গরি সাজর, কিন্তু এডে মাঝদি ফরি তোঁয়ারা কে ভুল গরি ফেলাইয়্যো ইয়ান, ইয়ান এক্কা গরি বাদ দঅ। এ হতান এক্কা হইবল্লাই। এতল্লা অনরা যারা ফারন, এই বিক্ষোভ মিছিলর মইধ্যে অংশগ্রহণ গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। এবং এই আজিয়া মাইজদারপাড়া একতা সমাজ কল্যাণ সংঘর পক্ষত্তুন যারা মাহফিলর এন্তেজাম গইজ্জে, অনরাল্লা কিছু হানা ফিনার এন্তেজাম গইজ্জে, মেহমানদারি। তো ইতারা এক্কা মহব্বত গরি গইজ্জে, বেগ্গুনে ইয়ান গ্রহণ গরিয়েরে যাইবান। তো এই হিসাবে মুনাজাত শুরু অইবার আগে অনরা যদি এক্কা লাইন ধরি হাতার অইয়েরে যদি বইলে দিতে এক্কা গরি সহজ অইবো। দইন্যা মানুষ আরো কয়েকজন আইয়্যো, সদস্য আরো কয়েকজন আইয়্যো। স্বেচ্ছাসেবক ভাই আরো তৈয়ার অন, আরো। এনে ছোঁড়ো ছোঁড়ো অইলে কিছুর মইধ্যে লই লইয়েরে পাঁচ ছয় জনে দিলে সর অইবো। আর ইতারে মানে এক্কা মাঝখানে জাগা দিলে, আমার বলে আব্দুল হালিম সাহেব, আরো দোয়া গরন। যারা মেহনত গইজ্জে, কষ্ট গইজ্জে, টিঁয়া ফইসা, শ্রম, মেধা, পরিশ্রম, ইন বেগ্গিন দিয়েরে সহযোগিতা গইজ্জে। সবচেয়ে বড় সহযোগিতা মাহফিলর শেষ পর্যন্ত আইয়েরে বইস্যে। আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক, মাহফিলরে কবুল গরুক। আতরাফর কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। বউত অসুস্থ ব্যক্তি অল আছে, শেফার লাই দোয়ার আবেদন গইজ্জে, আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব গরুক। এই এলাকার বউত প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরুক। পর্দার আড়ালে অবস্থানরতা সম্মানিতা শ্রদ্ধেয়া যত মা বইন অল আছে, আল্লাহ বেগ্গুনরে শরয়ি পর্দা মোতাবেক চলইন্যা নামাজি আবেদা জাহেদা হিসাবে কবুল গরুক। একে অফরর লাই বুলিয়েরে দোয়া গইজ্জুম, সারা বিশ্বর মজলুম মুসলমান অলর লাই দোয়া গইজ্জুম। الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। মাইদের ফারা একতা সমাজ কল্যাণ সংঘর উদ্যোগে আয়োজিত আজিয়ার এই ওয়াজ মাহফিলরে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, যারা যেভাবে সহযোগিতা গইজ্জে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নিয়ামত বদল নসিব ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। হন অবস্থাত আছে ন জানি মৌলা, আঁরার মা বাপ যারার কবরর বাসিন্দা অইয়্যে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, যারা এন্তেকাল অইয়্যে বেগ্গুনর কবরর আজাব মাফ ফরমাও। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমাও। বিয়ারাইম্যা অলরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমাও। কর্জদার অলর কর্জ আদায় গরিত ফারে ফান এন্তেজাম গরি দও। ফরীক্ষার্থী ভাই বইন অলর ফরীক্ষা চলের। আয় আল্লাহ, যথাযথ ফরীক্ষা দি শরীর সুস্থ রাহি, ব্রেইন ঠিক রাহি, ভালোভাবে ফরীক্ষা দি সফলতার চূড়ান্ত পর্যায়ে রেজাল্ট গরি মা বাফর চেহারা ঠান্ডা গরিবার তৌফিক দান ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই এলাকার অনেক প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আয় আল্লাহ, আঁরার ভিতরে অনেক মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমাও। আয় আল্লাহ, বিশ্বর সমস্ত মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমাও। জালেম অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমাও, হেদায়ত ন তাইলে আয় আল্লাহ, আসমানত্তুন গজব নাজিল গরি, ইসরাইলত যেভাবে গজব শুরু অইয়্যে, আয় আল্লাহ, সমস্ত বেঈমান কাফের অলরে হেদায়ত ন তাহিলে এভাবে আসমানি গজব দিয়েরে সমূলে বিনাশ গরি দন আল্লাহ। ইয়া আল্লাহ, মসজিদুল আকসারে মুসলমান অলর দখলদারিত্বত আনি দন আল্লাহ, ইহুদি অলর দখলদারিত্ব মুক্ত গরি দন আল্লাহ। ফিলিস্তিনর গাজার রাফার শহরর যেদিগ্গিন বসতি আল্লাহ বেঈমান অলে জ্বালাই দিয়ে, ও আল্লাহ, আরো উত্তম ভাবে তারারে ইনর বিনিময় নসিব ফরমান আল্লাহ। সারা বিশ্বর সমস্ত মুসলমান নেতা অলরে এক এবং নেক বানাই দন আল্লাহ। বিশেষ গরি খাদেমুল হারামাইন শরীফাইন, আরব বিশ্বর যত মুসলিম নেতা আছে, আল্লাহ বেগ্গুনরে মজলুমর পক্ষে অবস্থান লইবার তৌফিক দান ফরমাও। বেগ্গুনরে মুসলমান অলর প্রতিনিধিত্ব গরইন্যা সাহস দান ফরমাও। আয় আল্লাহ, বেগ্গুনরে মুসলমান অলর জান মাল ইজ্জতর, আয় আল্লাহ, হেফাজত গরিবল্লাই বুলি নেতৃত্ব দানকারী বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। যেদিন দুনিয়াত্তুন যাইয়ুম, আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম, আয় আল্লাহ, দয়া গরি আঁরা বেগ্গুনরে মৃত্যুর বিছানার মধ্যে কলমায়ে তৈয়বা নসিব গরিবেন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا، کر لے تو مقبول میری یہ دعا۔ بے گناہ نگذشت بر ما ساعتی، با حضورِ دل نکردم طاعتی۔ بردرآمد بندۂ بگریخته، آبروی خود به عصیاں ریخته۔ اندر آمدم کز بدن جانم بری، از جهاں با نورِ ایمانم بری۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.